దగ్గు వాతావరణంలో మార్పు వల్ల, చల్లని పానీయాలు తీసుకోవటం వల్ల, దుమ్ము ధూళి, ఘాటైన వాసనలు పీల్చటం ఇలాంటి వాటి వల్ల శరీరం లోపల ఇన్ఫెక్షన్స్ వచ్చి దగ్గు మొదలవుతుంది. జలుబు చేసినప్పుడు కూడా దగ్గు వచ్చే అవకాశం ఉంది. చిన్నపిల్లల్లో శ్వాసనాళం సన్నగా ఉండటం వల్ల, వైరల్ ఇన్ఫెక్షన్స్ వల్ల స్వరపేటిక, శ్వాసనాళం ఉబ్బటం వలన దగ్గు వచ్చే అవకాశం ఉంది. ఈ దగ్గు అలర్జీ వల్ల కావచ్చు, వైరల్ ఇన్ఫెక్షన్స్ వల్ల కావచ్చు, లేదా బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వలన అయినా వస్తుంది. మనం తీసుకునే శ్వాస ఇబ్బంది కలిగినప్పుడు దగ్గు వస్తుంది. పిల్లల దగ్గర నుంచి పెద్దల వరకు వేధిస్తూనే ఉంటుంది. ఈ దగ్గు వల్ల మనకే కాకుండా మన పక్కన ఉన్న వారికి కూడా ఇబ్బందే. కాబట్టి చిన్న చిన్న చిట్కాల ద్వారా దగ్గు రాకుండా చూసుకోవాలి లేదా తగ్గించుకోవాలి. ప్రొద్దుటే వేడి నీరు తాగాలి. ఇలా తాగడం వలన వేడి నీరు వల్ల లంగ్స్కి పట్టిన కఫం, శ్లేష్మం బయటికి వచ్చేస్తాయి. పసుపు, తేనె కలిపి తీసుకుంటే దగ్గు నుండి ఉపశమనం కలుగుతుంది. దగ్గు ఉన్నప్పుడు చిన్న అల్లం ముక్క చప్పరించడం వలన నోటిలో లాలాజలం ఊరి గొంతు సూతింగా అవుతుంది. చాలా రిలీఫ్ వస్తుంది. అలాగే కరక్కాయను చిన్న ముక్కగా చేసి బుగ్గన పెట్టి చప్పరిస్తూ ఆ రసం మింగుతూ ఉండడం వలన దగ్గు నుండి ఉపశమనం కలుగుతుంది. గోరువెచ్చని నీటిలో యాలకుల పొడి, లవంగం పొడి కలుపుకుని నెమ్మదిగా కొద్ది కొద్దిగా తాగుతూ ఉండాలి. ఇలా చేయటం వలన చాలా రిలీఫ్ వస్తుంది. తేనె, సొంటి పొడి కలిపి ప్రతిరోజు తీసుకుంటే త్వరగా దగ్గు నుండి ఉపశమనం కలుగుతుంది. ఒక గ్లాస్ నీళ్ళల్లో 1/2 స్పూన్ మిరియాల పొడి మరిగించి గోరువెచ్చగా నీటిని తాగాలి. గోరువెచ్చని పాలల్లో కొద్దిగా మిరియాల పొడి వేసి తాగటం వలన కూడా దగ్గు నుండి ఉపశమనం ఉంటుంది. రాత్రి పడుకునే ముందు గోరువెచ్చని పాలల్లో కొద్దిగా మిరియాల పొడి, యాలకుల పొడి వేసి తాగితే దగ్గు తగ్గుతుంది. నిద్ర కూడా బాగా పడుతుంది. డైలీ 1 స్పూన్ తేనె త్రాగటం వలన దగ్గు, జలుబు నుండి ఉపశమనం కలుగుతుంది. ఒక చిన్న అల్లం ముక్క దంచి 1 గ్లాస్ నీళ్ళలో బాగా మరిగించి చల్లారనిచ్చి రోజుకి 3 సార్లు కొంచెం కొంచెం తీసుకుంటే దగ్గు నుండి ఉపశమనం వస్తుంది. ఇలా తరచుగా త్రాగటం వలన జీర్ణ సమస్యలు కూడా తగ్గుతాయి. సొంటి టీ వలన ఉపశమనం కలుగుతుంది. సొంటిని 1 గ్లాస్ నీళ్ళల్లో కలిపి కషాయంగా కాసుకుని దానిలో పటికి బెల్లం కలుపుకుని రోజు 2 సార్లు సేవించాలి. దగ్గు ఉన్నప్పుడు నూనె పదార్థాలని పూర్తిగా అవాయిడ్ చేయాలి. దగ్గుతో బాధపడేవారు ప్రతిరోజు ఉదయం 1 గ్లాస్ నీళ్ళల్లో తమలపాకులని కషాయంగా కాసుకుని దానిలో పటికి బెల్లం వేసుకుని రోజుకి 2 సార్లు సేవించాలి. కఫం వచ్చినప్పుడు వచ్చే దగ్గుకి 1 స్పూన్ తులసి ఆకు రసం, 1 స్పూన్ తేనె తీసుకోవాలి. తులసి ఆకులని తినటం లేదా తేనెలో కలిపి తినటం వలన కఫం వల్ల వచ్చే దగ్గు తగ్గుతుంది. కొంచెం లవంగ పొడి, తేనె, పటికి బెల్లం 3 కలిపి రోజు 2 పూట్ల తీసుకుంటే ఉపశమనం లభిస్తుంది. పొడి దగ్గు ఉంటే గోరువెచ్చని పాలల్లో 1 స్పూన్ తేనె కలిపి త్రాగాలి. కొంచెం మిరియాల పొడిలో తేనె కలుపుకుని తీసుకుంటూ ఉంటే ఫలితం ఉంటుంది. దానిమ్మ రసంలో చిటికెడు అల్లం పొడి కలిపి తీసుకుంటే దగ్గు తగ్గుతుంది. ఉదయాన్నే వాము నీరు త్రాగటం వలన దగ్గు నుండి ఉపశమనం కలుగుతుంది. చిటికెడు పసుపు, 1/2 స్పూన్ నిమ్మరసం, 1/2 స్పూన్ తేనె కలిపి త్రాగటం వలన దగ్గు తగ్గుతుంది. తరచుగా వేడి నీళ్ళు తాగటం వలన రక్త ప్రసరణ మెరుగవుతుంది. లంగ్స్కి పట్టిన కఫం కరుగుతుంది. బ్లడ్ సర్క్యులేషన్ని పెంచుతుంది. బాడీ ఫ్యాట్ని కరిగిస్తుంది. పుదీనా టీ తాగడం వలన గొంతు శూతం చేస్తుంది. శ్వాస తీసుకోవడం ఈజీ అవుతుంది. గోరువెచ్చని నీళ్ళల్లో ఉప్పు వేసి పుక్కళించడం ద్వారా దగ్గుని తగ్గించవచ్చు. కెఫెన్, ఆల్కహాల్, చాక్లెట్స్, కార్బోహైడ్రేటెడ్ డ్రింక్స్, యాసిడ్ ఫుడ్స్ లాంటివి అవాయిడ్ చేయాలి. ఇలాంటి చిన్న చిన్న రెమెడీస్ ద్వారా దగ్గు నుండి ఉపశమనం పొందవచ్చు.